বনি ইসরাইলর জবানাত উগ্গা ফোয়া লায়েক অইয়ে, বিয়ার উফযুক্ত অইয়ে। ইতে হদ্দে আঁই বিয়া গইত্তাম নু, ঘর সংসার অইলে বউত ঝামেলাত ফরি যাইয়ুম গই, দুনিয়ার লই ফেঁসাই যাইয়ুম গই। আফাতত ফাআরত যাইয়েরে আল্লাহ খোদারে ডাকি গই, রিয়াজত, মোরাকাবা, মুশাহাদা গরি আল্লাহরে ফাইনি চাই। মানে বিয়া শাদি ন গইরগুম। এরকম ন গরে দে পৃথিবীত বউত ইতিহাস আছে। শাহ জালাল ইয়মনি মুজাররদি, মানে বাবা শাহ জালাল বিয়া শাদি ন গরে, গম গরি খিয়াল গরিবো। এলে মনে ন কইলে ন গরক গই, ইবার উদ্দি জুলুম গরন লাভ নাই। বিয়া গরন ফরজ, বিয়া গরন সুন্নত, বিয়া গরন মুস্তাহাব, বিয়া গরন ওয়াজিব। কিন্তু ন গইল্লেও হনো ঝামেলা নাই, যুদি মনে ন কয় ন গরক গই। ইবা আল্লায় দায়িত্ব দিয়ে, ইবা দায়িত্ব ফালন গরিবো। ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু 16 বছর বুখারী শরীফ লেইখতে বলে সময় গিয়ে গই। ইবা বিয়া গরিবারও টাইম ন ফায়। হতা বুঝত আইস্যে না? হদুয়া বুইজ্জো, বউত আল্লাহর অলি অল বিয়া শাদি ন গরে। নিজর জীবন কোরবান দি ফেলাইয়ে। তে ফোয়া ইবা, ইবার নাম হযরতে জুরাইজ। হযরতে জুরাইজ রহমতুল্লাহ আলাইহি ইবা হদ্দে আঁই বিয়া শাদি গইত্তাম ন, ফাআরত যাই গই। রিয়াজত, গাছ বাছত এঁডে যা ফলমূল ফাই, এগুন খাইয়েরে জীবন দি হাডাইয়ুম। কিন্তু জীবন হাডার দে না। ইবাত্তু উগ্গা বুড়া মা আছে, ভাই বইন আর কেউ নাই। উগ্গা বুড়া মা অইলদে কুলত, ইবা অইলদে ফাআরত। এইসে হঅ, মা হডে? সমতলত, ঘরত। তো মাত্তু হনো হাজে হামে যুদি কিয়রে দোয়ানে দানে ফাডা ফরে, তো মাইনষর ফোয়া অলরে ডাইকতো। অ ফুত, ইক্কা আইস্যে, আঁর লাই জিনিস্সান আন। হদ্দে আঁরা কিল্লাই আইনাম, তোঁয়ার উগ্গা এত্তর ফোয়া থাইকতে। ইতারে ডাকিয়েরে হঅ। ইবা হডে, ফোয়া হডে? ফাআরত গিয়ে গই। মায়ে এক্কান এন বাজা বাইজ্জে দে, বউত দূরে ফাটা ফরের। মায়ে শেষ ফইজ্জন্ত আঁইট্টে আঁইট্টে ফাআরত উইট্টে। ইতে এঁডে গুরামিক্কা ঘর এক্কান বাইন্দে। জুরাইজ রাদিয়াল্লাহু। এঁডে ঘর এক্কান বাঁধি দে দে এবাদত, রিয়াজত, জিকিরত আছে। মা যাইয়েরে ফোঁইছ্যে, বুড়া অই গিয়ে গই। সালাম ফিরাইয়ের, জিকির আজকার বন্ধ অইয়ের। অ জুরাইজ, অ ফুত, চাই ইক্কা চাই। হা। অ মা, আঁই তোরার জ্বালা দুনিয়াদারি এগুন ছাড়িয়েরে এডে আই গেই, এডে কিল্লাই আইস্যস দে? হারে হদ্দে? গম গরি বুইজ্জো। তুই এডে কিল্লাই আইস্যস দে? ওডা মাইনষরে হাম হইলে মাইনষে তোরে দেখাই দিয়ে। তোঁয়াত্তু ফোয়া থাইকতে আঁরা কিল্লাই হাম গইজ্জুম? আর এদ্দুর মুলুক হনে যাইবো, তোঁয়ার ফোয়ারে দি দঅ গই। আইচ্ছা, ওডা তুই আইয়েরে আঁর হাম্মান আগে সারি দিয়ে। ইয়ান আইয়েরে তুই আবার ফাআরত উডিস। হনে হদ্দে? ইতে হদ্দে আঁই ন ফাইরগুম। এইসো। বাইজ্জে না? আঁই ন ফাইরগুম। তুই কিয়রে ফাটা গই ন, তুই য গই। মাত্তু গোস্সা আই গিয়ে গই। গোস্সা আইয়েরে হদ্দে, اللهم لا تمته حتى تريه وجوها مميسة. فتراودت امرأة فتكلم الزنا. মায়ে তারে বদদোয়া গইল্লো। হদ্দে ন যাবি, হদ্দে না। اللهم لا تمته. اللهم لا تمته. তোর মউত ন গরক অতক্ষণ ফইজ্জন্ত, যতক্ষণ তুই দুনিয়ার মাইনষর আতত বেইজ্জত ন অস। এইসো। তোর মউত অতক্ষণ ন গরস, যতক্ষণ তুই দুনিয়ার মাইনষর আতত কি ন অস। ইয়া অলি আল্লাহর ফিরগিরি খাই ফেলার দে। ইয়া ইবা ফির অই ন গিয়ে না, ফোয়া ফির অই ন গিয়ে না। ইয়া ফিরর ফিরগিরি খাই ফেলার দে হনে? মার লাই ফির কিচ্ছু না। এই যে নিজর ফোয়ার ফিরগিরি কিচ্ছু ন মাতের কা? তোর মউত অতক্ষণ ন গরক, যতক্ষণ তুই জগতত কি ন অস? বেইজ্জত ন অস। শেষ পর্যায়ে কি গইল্লো? মায়ে গোস্সা গরি, বদদোয়া গরি, আই গেল গই। আইয়েরে কিছুদিন ফরে মা দুনিয়াত্তুন গেইয়ে গই। ইন্না লিল্লাহি। উইতে দূরত আছে, এবাদত রিয়াজত, মা জানাজা ফরি আবার উইট্টে গই। দুনিয়াদারি ছাড়ি দিয়ে বিয়া শাদি গইত্তো ন। এডে ফাআরর মইধ্যে ভাই, উগ্গা মাইয়াফোয়া ছঅল চরার, যুবতী লায়েক উগ্গা মাইয়াফোয়া কি চরার? ন মাতর কা? ছঅল চরার। ইবা বলে ইতের ঘরর এন্ডে গুর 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 গরের। মাইয়াফোয়া ইবা হদ্দে, আঁত্তু বিয়া শাদি ন অইলো, জিন্দেগিত অনা সন্দেহ আছে, আঁই তো এন্ডে ছঅলে গরু, আঁইও ছঅলর মতো অই গেই গই। ইবা বড় আল্লাহওয়ালা মানুষ, চেহারা অবস্থা সাফ আছে, ইতারে বিয়া গরিত তাইলে মনে হয় হোয়াল সাফ অই যাইতো গই। এইসব। ইবা ছঅল ছরানিয়ে হদ্দে। আরো যুবতী মহিলা, ঠিক নে? ইতারা জোয়ানত্তে ফাতলা ফাতলা খুশি অল আর। বেক ইতারাও প্রেমিক তো। মোবাইল ঘাঁডি চঅ, হউয়া নম্বর এঁডে। তইলে আইয়ন, আঁই কি বুঝাইতাম চাইর? ওবা বুঝত আইস্যে না? মা বদদোয়া গরিগে না? ন মাতর কা? মাইয়াফুয়া ইবা গুরের না? গুরের। অ জরাইত। হদে কি? মাইয়াফুয়ায় ডাক দিয়ে দে। অ জরাইত। হবুক মাইয়াফুয়া হত্তুন ফারত? হদে হেঁডে ছঅল গরু চরাই দে। তই? হদে তুঁইও বিয়া ন গরো, আঁরও হনো মিক্কা বিয়া শাদি ন, এক্কান হাম গরো, চলো, আঁরা দুনুজন বিয়া গরি ফেলাই। জরাইতে হদে আঁই বিয়ার জ্বালা কুলত্তুন হডে আইস্যি। তুই হত্তুন আলি? হদে আঁই হত্তুন টত্তুন আইস্যি না, আঁই তোরে গম লার। এইসব শতান সোয়ার অই দেরি। হদে দুইজনর ভিতর একজন শতান এনো আই যাগই। এইসব হন নি? দুইজনর ফুরুষ মহিলা দুইজন এক কুয়ারে থাইলে এঁডের ভিতরে শতান একজনে মোট হজন? বুঝিবা দে ফেঁচ বাজাই দিয়ে, ঠিক নে? তো ঠিক তো হঅ, ফুতের ফুতাইন। এই কলেজ ইউনিভার্সিটি জুফে জাফে বই বই ফেম গরর দে। শতান ইবার হতা তো ফরি বই লইয়স। ঠিক নে? ইয়ানও ঠিক। বাঁচি থাকো ফুতের ফুতাইন। হনো কেউ যুদি হনো মাইয়াফুয়ারে ফেম গরে, শরীয়তর মসলা হদে ইতে জেনা গরিবার খিয়াল অইয়ে। ফুরুষ মহিলা বিয়া ছাড়া হনো ফেম জায়েজ নাই। অইছে হন নি? ফুরুষ মহিলা বিয়া ছাড়া হনো ফেম জায়েজ নাই। কেত্তু যুদি জেনা গরিবার খিয়াল অয়, ইতে মাইয়াফুয়া ইবার লই কি গরিবো? ফেম গরিবো। কারণ বেগানা ফুরুষ উগ্গা বেগানা মহিলার লই যতক্ষণ আক্ত ন অয়, এতন ইবার লই হতা হঅন, ইবার লই বই বইয়েরে গম মারন, ইবার শরীর টাচ গরন, সম্পূর্ণ হারাম। ন মাতর দে। ঠিক নে? তো ঠিক অইলে গুরো দে। এক এক্কান জাগাত যে স্পট অল বানাই, আঁরার কর্ণফুলী ব্রিজ ইয়ান ভাই, আসরত্তু বেলা অইলে ফেমর বাজার অই যাগই। কর্ণফুলী ব্রিজ। এডে হত যাইত্যা জাগা অল বানাইয়ে। খবরদার। আঁর রসুলে হইয়ে দে কিয়ামতর আগে জেনা বাড়ি যাইবো। জেনা বাড়িগিয়ে না? শেখ হাসিনা গেইয়ে ফইয্যন্ত, এই ফইয্যন্ত শুধু মাইয়াফুয়া শিশু নির্যাতন। এই যে হন নি? বেশি যেন বাড়ি গেইয়ে আঁই ন বুঝি। এ বলৎকার আর মাইয়াফুয়া শিশু কন্যা নির্যাতন দে, মানে বদ্দান ন আইয়ে। উন যারা প্রমাণ অইলে খোলা ময়দানত গুলি গরি মারি ফেলাছো না, অটোমেটিক বেগ্গুন বন্ধ অই ন যান না? উন ন মাতর কা? উন কোর্টত নের, ইন্দি টিঁয়া দিয়েরে সুরিয়েরে আইয়েরে ঘুরের। এই যে হন না? উন টিঁয়া দি আবার আইয়েরে যারগই, টাকা দিয়েরে, ঘুষ দিয়েরে, ইন্দি দি, ইন্দি গল্লার, ইন্দি এরা, আইয়েরে আরো মা-বাফে, এই মাইয়ার মারে, বাফেরে আরো ডর লাগার। ঠিক নে? উন প্রমাণ অইলে ইয়ামানর ডিক্কে, ভারতত তো খোলা ময়দানত গুলি গরি ফাঁসি গরি দে, ফেরেশ গরি দে, বেগ্গুন ঠিক অই যাইবো গই। ঠিক ন হঅর ফাল্লা। আইয়ন। তইলে ভাই অল, মুরব্বি অল, ইয়া মাইয়াফুয়া ইবা ডিস্টার্ব গরের না? হঅ না। অ জরাইত, তুই আঁরে বিয়া গর। ইতে হদ্দে, আঁই তোরে ফরান গেলে বিয়া গইত্তাম ন, আঁই বিয়া জীবনত গইত্তাম ন, যা। হদ্দে ন গইল্লে আঁই তোরে ফেঁচত ফেলাইয়ুম। এই যে হন নি? যুদি আঁরে বিয়া ন গরস, তোরে আঁই ফেঁচত ফেলাইয়ুম। এই মাইয়াফুয়া ভাই, হন উগ্গা ফুরুষর লই যাইয়েরে অবৈধ সম্পর্ক গরি ফোয়া উগ্গা গর্ভত আনি ফেলাইয়ে। বিয়া ছাড়া যেত্তে এই মাইয়াফুয়াত্তে সন্তান দেহা যার, গোডা ফারায় ন হইবো? উন ন মাতর কা? গোডা ফারায় হইবো, কিরে ফলনার মাইয়াফুয়া তুই এইল্লা গইয়স? তোরে এই হাম গইল্লো হনে? তোরে এই হাম গইল্লো হনে? মাইয়াফুয়া ইবা সরাসরি দেখাই দেদ্দে, ওই জরাইতে আঁরে হদ্দে ইতে এডে ফিরগিরি গরি তোরে হাম ইয়ান গইল্লো দে না? এই চঅ। বাজাই দিয়ে না? দে ফিরগিরি গরি গরি হাম ইয়ান গইল্লো দে না, শেষ পর্যায়ে দেশের কাজী বিচারকে হদ্দে ইবারে ধরি আনো। দেশের কাজী বিচারকে ফারত্তুন হযরতে জরাইতেরে ধরি লই আইলো ময়দানত। এইল্যা হামত মানুষ ব্যস্ত, এইসে হঅন নি? উন অটো মানুষ জমি যাইগই। মানুষ আইয়েরে হোয়া শুরু গইল্যো, এই তুই এ হাম কা গইল্যি? এত্তে তো আর এত ঝামেলা ন আছিল, DNA test, ফিএনএ টেস্ট এগুন এত্তে আছিল নি? হঅ না, ন আছিল। এহন কি গইল্যো? মাইয়াফোয়ারে হদ্দে, তোরে এ ঘটনা হনে ঘটাইয়ে? হদ্দে ইতে জোড়াইতে। ইয়াল্লে কবরর মইধ্যে তলকিন দিতে মার নাম ধরি দে। বাফর নাম ন, হার নাম? মায়ে জানিবো দে ইবা ফোয়া হার। এইসে হঅন নি? মায়ে জানিবো দে ফোয়া হার। হতা বুঝাইত্তার কি নি? তিয়াল্লাই অজরাইত মাইয়াফোয়ায় সাক্ষী দেদ্দে, ইবা বলে তুঁই অঘটন ঘটাইয়্যো। ওই বুঝিত্তার কি? আঁর মায়ে আঁরে হই গেইয়ে গই দে, ঘটনা ইয়ান আঁর মাথাত আই গেইয়ে গই। আঁর মা হইয়ে দে, আঁর মায়ে আঁরে এক্কান হতা হইয়ে, ল ফুত, আঁর হাম্মান গর, আঁই হইদ্দে গইত্তাম ন। হদ্দে দুনিয়াত যতন তুই বেইজ্জত ন অস, আল্লায় যেন তোরে এতন মওত ন গরে। দে আঁর মার হতা ইন তো দলিল অই গেইয়ে গই। আঁর ফিরগিরি হাই ফেলাইয়ে, আঁরে গোডা দেশত বেইজ্জত গরি ছাড়ি দিয়ে। ঠিক নে? বেইজ্জত যা অনর অই গেইয়ে। জোড়াইতে হদ্দে বউত দিন ফিরগিরি গইল্যাম, এডো কিছু ন ফাই নে। হদ্দে আঁর বেইজ্জত অই গেইয়ে, কাজি সাব, আঁই বুঝি। ইয়ান আঁর মার বদদোয়া ইয়ানে সাইর অই গেইয়ে গই। এবেলা এক্কান সইত্য ফকাশ গরি। মাইয়াফোয়া ইবারে হদ্দে, এই মাইয়াফোয়া! আসল হতা তুই মুখদি হবি না, না তোর ফেট ফাডি ফোয়া বার গরাইয়েরে আঁই জবানদি বার গরিগম চাই হঅ। বেইজ্জত যা অনর, আঁর মার বদদোয়া ইন দলিল অইয়ে। এহন অইলদে আঁর ফিরগিরির দলিল। মাইয়াফোয়া ইবা ডাক যেত্তে মাইরগে, অলি আল্লার সময় ডাক ইবা বাঘর মতো। এইসে হঅন নি? অলি আল্লার ডাক ইবা সময় কিয়ের মতো? বাঘর মতো। ফটিয়া আমিরুজ্জামান সাব আছে হইত্তারো না? ইবা হজরত কেবলার দরবারত্তুন বলে যাইয়েরে, এডে তো প্রায় হিন্দু ফারা আছিল। এডে বলে হদুয়ে মশকারি গরের, হদ্দে, আমিরুজ্জামান সাব হদ্দে, এই আঁই হজরত কেবলাত্তুন বেলায়তর নজর যা আনা ফরে বেক লই আইস্যি। এডে চিল্লাই চিল্লাই বলে হঅর, আর ফারার হদুয়ে ঠেসারার। হদ্দে ইবা ফঅল অইয়ে। এইসো। ইবা কি অইয়ে? সাদা এক্কান লুঙ্গি ফিন্তু, সাদা ওই ফুরাতি গুঞ্জি ফিন্তু। এদ্দুরত। এই তোরা আঁরে ফঅল ডাকিলি দে, তইলে তো আঁর হজরত কেবলারে তোরা অসম্মান গরিগোস। তোরা তো আঁর হজরত কেবলারে অসম্মান গরিগোস। ডাকদি বলে কবরস্থান আছিল। এই মুর্দার অল, হজন উডিবি উঠ, ইয়াকুনু উম্মতি রজুলুন ইয়াতাকাল্লামু বাদাল মউত। ইবা আঁর রসুলর হাদিস। আশেক অলে যেত্তে ডাক মারিবো, অলি আল্লাহ অল ডাক মারিবো, কবরবাসী উইনতে বাইধ্য। ইয়াকুনু উম্মতি রজুলুন ইয়াতাকাল্লামু বাদাল মউত। এই কবরত ইতারা আঁর হজরত কেবলারে মশকারি মনে গরি কি আঁই আন্নি দে ইয়ান বিশ্বাস ন যার। তোরা কবরত্তুন উডি ইতারারে বুঝাই দে, বড় গরি হঅ, সুবহানাল্লাহ। কবর ফাডি উডিয়েরে মুর্দারে বুঝাই দিয়ে হদ্দে, হজরত কেবলা ইবা, এ আমিরুজ্জামান সাব ইবা হজরত কেবলার সাহাবি, সাহাবি, সাহাবি। বড় গরি হঅ না। ফারে না? ইয়ানর নাম ইমান। ফারে না? ইয়ানর নাম? ওই মাইয়াফোয়া ইবা হঅর, আসলে আঁরে জোড়াইতে হনো অবৈধ সম্পর্ক, আঁই উগ্গা বারগা মাইনষত্তুন অবৈধ সম্পর্ক গরি, ইবারে স্বামী লইবাল্লাই ফরজগার দে চাইলাম, কিন্তু ইবা হনো বাবতে রাজি ন দে, কলত ফেলাই দে। তইলে আসল বার অইয়ে না? এক্কা বড় গরি হঅ। হদ্দে তুই এহন আসল বার অইয়ে, তোরে তো আর বিয়ে গরন যাইতো ন, তুই তো জেনাকারী। ঠিক নে? তুই কি কারী? জেনাকারী। জেনাকারী যদি প্রমাণ অয়, ইবারে অইলে গাঁড়িয়েরে কি মারন? ফাত্তর মারি মারি ফেলন। উন্না মারারে? রজম গরে, ফাত্তর মারি মারি ফেলন। ইয়া তো বাদ দে না। ইবারে দলত্তুন বাদ দিয়ে দে না, ফাত্তর মারি মারিগে না? হেত্ত যারগই। হেত্ত যারগই। আল্লার আইন চাই হইয়স, সৎ লোকের শাসন চঅর। অথচ যিবা ধরা হাইয়ে, প্রমাণিত অইয়ে, দলত্তুন বাদ কা দিলি, তোরার কানুনে কি হঅর ইয়ান ন বাজালি কে? ইটা ন বুঝর ফাল্লা। ইয়ান অইলদে বড়। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। এক্কান বড় গরি। হ্যাঁ, 11টা যেত্তে জানাজা, ওই সন জারি রাখো, মাইককুন বন্ধ গরি দিও। আর 11টা কেনা? 11টা অইলে মাত্র 2 মিনিট আগে বন্ধ গরি দিও। সালাতুন ইয়া। সালাতুন ইয়া। ওবা, বিরক্তি লাগের না? বিষয় মা বাবার তো, ইয়াল্লাই আঁই অনরারে এই জিনিসুন বুঝাইর। তো যে মানুষ মারা গেইয়ে আঁরা দোয়া গরির। আজিয়া যেত্তে ফরি গেইয়ে গই, আল্লাহ তারে জান্নাতবাসী গরক। এক্কা বড় গরি কও না। মোমেনর দোয়া কবুল অয়। বইয়ো। বেশি লড়াচড়া ন গরিবো। আল্লাহ তারে জান্নাতবাসী গরক, আমিন কও না। আঁরারও ইজ্জতর মৃত্যু দান গরক। আর এক্কানা বড় গরি কও। তইলে ভাই অল, মুরব্বি অল, মা বাপ নিয়ামত, মা বাপ। ইয়াল্লাই মা বাফর উদ্দি জুলুম ন গরিবা, মা বাফরে খুশি রাখিবা। আঁর রসুলে কদে, যার মা বাপ খুশি, ফোয়াছার উদ্দি সন্তুষ্ট, আল্লাহ, আল্লার রসুলও তার উফর খুশি। উগ্গা মানুষ আইস্যে আঁর রসুলর কাছে, ইয়া রসুলাল্লাহ, আঁই অনর লগে যুদ্ধত যাইয়ুম। অন রসুল পাকর লগে কিয়ত যাইয়ুম? তে আঁর নবী ইবারে ফুছার লদ্দে, তুঁই যে আঁর লগে যুদ্ধত যাইবা, কিল্লাই যাইবা দে? হদে অনর লগে যুদ্ধত যাই যদি শহীদ অই যাই, তইলে অনে একদিন হাদিস বর্ণনা গরিগন দে, ফর্দার ভিতরত্তুন আল্লায় আঁর লগে হতা হইবো। ন মাতর কে ইতারা? আঁই যুদ্ধত যাই শহীদ অইলে আল্লায় আঁর লগে কি হইবো? বেহেস্তত আছে দে আছে, কিন্তু আল্লার লগে আঁর লগে কি অইবো? দেখা অইবো। এক্কা বড় গরি কও না। আল্লার লগে কি অইবো? ইয়াল্লাই আঁই অনর লগে যুদ্ধত যাইয়ুম। আঁর নবী হদে, ঘরত হন আছে? হদে আঁর মা। হদে যুদ্ধত যাই শহীদ অইয়েরে আল্লার লগে যেভাবে দেখা অইবো, যে সওয়াব পাবি, তোরে আঁই এদ্দুরত ফাটাই দি, যাইয়েরে তুই তোর মার খেদমত গর গই। তুই যুদ্ধত যেইল্লা সওয়াব পাবি, ইয়াত্তুন বেশি সওয়াব তোর মার খেদমত গইল্লে আঁই দি ফেলাইয়ুম। যা। ওবা, বুঝত আইয়ের না? ইয়া রসুল পাকে যুদ্ধত্তুন ফাটাই দেদ্দে হডে? অথচ রসুলে নির্দেশ দিয়ে দে যে আঁর উয়ারে যুদ্ধত যাইতো ন, ইতে মুসলমানত থাইকতো ন। এইল্লা মানুষরে ফাটাই দিলে কার কাছে? সুবহানাল্লাহ ন কইলে। বুঝত আইস্যে না? তইলে মা বাপ বড় নিয়ামত। ইয়াল্লাই হনো ফোয়াছা যদি কবরস্থানত গেইয়ে, এক্কান আঁর মার কবর উগ্গা জিয়ারত গরি, শুধু যাইয়েরে অলাদ হিসাবে, ফোয়া হিসাবে দাঁড়াইয়ে দে, মা বাফর সাতকান গুনা মাফ অই গেইয়ে গই। যাইয়েরে থিয়াইয়ে দে শুধু। নিয়ত গরি অলাদ হিসাবে কি গরি দে? মা বাফর সাতকান গুনা মাফ অই গেইয়ে গই। বড় গরি সুবহানাল্লাহ কও। এত নিয়ামত অলাদ অল। তইলে ভাই অল, মুরব্বি অল, হ্যাঁ, মাইক বন্ধ গরি দঅ, সাউন্ড চলক। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, হাসবি। আউয়াল আখির তুই আল্লাহ, জাহের বাতিন তুই আল্লাহ। আউয়াল আখির তুই আল্লাহ, জাহের বাতিন তুই আল্লাহ। কাবা কে বদরু দুজা, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি। নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা, লা হাসবি রব্বি জাল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু। তইলে আইয়ন ভাই অল, মুরব্বি অল। আঁর রসুল, রসুলে পাকরে লই যার আবু তালেবে, হযরত আলীর আব্বাজান আবু তালেব, আবু তালেবে ঘরত লই গেইয়্যে, তেঁর ঘরত লই গেইয়্যে। তো তেঁর ঘরত লই গেইয়্যে, আবু তালেবের ইস্তিরি ফাতেমা বিনতে আসাদ। কি নাম কইলাম? ফাতেমা বিনতে, হযরত আলীর ইস্তিরি, মা, আবু তালেবের ইস্তিরি। ইবা কারে আইন্যো দে? হদে ইবা আঁর ভাইফুত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদে ফোয়াবার মা গেইয়্যে গই 6 বছরত। গর্ভত লাকি বাপ মারা গেইয়্যে। ফাতেমা বিনতে আসাদে আবু তালেবরে হদ্দে, হযরত আলীর মা, হদে ফোয়াউয়ারে আজিয়াত্তুন আঁর বুগত দি ফেলো। আঁর রসুলরে। হদে ফোয়াউয়ারে আঁই নিজর ফোয়াত্তুন বেশি মহব্বত গরিগ্যুম। এক্কা বড় গরি কও না। আঁর নবী চাই লইয়্যে। আঁরে বলে নিজর ফোয়াত্তুন মহব্বত গরিবো আঁর চাচিয়ে। মাথাত লাইগ্যে না? গুরা ফোয়াত্তে বেশি জিনিস মনত থায় গুরা হালে। ঠিক না? আরে দেইত্তেরগি, এই টাইমত আবু তালেবত্তু অভাব চলের। কি চলের? সংসারত এক্কানা? ইবাত্তে ফোয়া তিন্নুয়া। জাফর, আকিল, আলী। আবু তালেবত্তু ফোয়া হবুয়া? জাফর, আকিল, আলী রাদিয়াল্লাহু আনহু। তইলে আইয়্যন, ফোয়া হবুয়া? তিন্নুয়া। অভাব চলের। আবু তালেবে হদ্দে, আঁর ভাইফুতরে লই আইলাম, সংসারগান কেনে চালাইয়্যুম? হদে চাচা, চিন্তা ন গরিগো। ইবা যে কত বড় ইমামুল আম্বিয়া, আইজ আবু তালেবে বুঝিত ন ফারে। وما أرسلناك إلا رحمة لل আলম ন, আলামিন। আলামিন মানি এই জগতরও নবী, ওই জগতরও, লামকানরও, আরশে আজিমরও, আসমান অইতে জান্নাতর ফইয্যন্ত নবী। ইবাল্লাই নবীরে কেউ বিশ্ব নবী হঅন ইয়ান অইলদে বেমানান। এই যে হঅন নি? বিশ্ব নবী কইলে বেমানান। কারণ ইবা রহমাতাল্লিল আলামিন, ইবা ইমামুল আম্বিয়া, ইবা সৈয়দুল কাওনাইন। ইবা এই জগতরও নবী, ওই জগতর নবী, আবার তাহতাস সারারও নবী, বড় গরি হঅ। তইলে আইয়্যন, আবু তালেবত্তে যেত্তে অভাব দেহা যার, আঁর নবী তো ছোড, হদে চিন্তা ন গরিগো চাচা, তুঁই চলিত ফারিবা। হদে আঁর ভাইফুত টিঁয়া, ছোড ফোয়া টিঁয়া হামার না, আঁরে হন্ডিক্যা ভরসা দেদ্দে। দেকে দে ঘরর উডানত উগ্গুয়া খাজুর গাছ। ঘরর উডানত উগ্গুয়া খেজুর গাছ। জগতে ন চিনিল, সৃষ্টি জগত নুরুন নবীরে। উন ন মাতর কা? দেকে দে ইবা মরা মিক্যা হউগ্গুয়া খাজুরর তুয়া ছোড ছোড। এনে মরা মিক্যা এইল্যা লটকি লইয়্যে। আঁর নবী আস্তে গরি খাজুর গাছত এসে কি দিল্যে? আত ইয়ান আত ন, আত মোবারক। এসে হঅন নি? ইয়াল্লাই নুরুন নবীর আত মানি ইয়ান খোদার আত। ইয়ান খোদার কুদরতর আত। আত দিয়ের খাজুর গাছ দেদ্দে দফর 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 গরি ফাতা বেয়াগ্গুন সতেজ অই যার গই। তোয়া নতুন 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 তোয়া। এনে দেরি নাই মুহূর্তত খাজুর গাছ ফিলাপ অই গেইয়ে গই। খাজুর এত এত তোয়া ধরি ধরি লটকি গেইয়ে গই। আবু তালেবে হদ্দে, অ ভাইফুত, ইবা যাইতে এক ঢুইক্যা দেইলাম, এইল্যা কই গেইয়ে? এইল্যা কই গেইয়ে কইতে দেকেদ্দে আত মোবারক এক্কান খাজুর গাছর লই বাজা। কও না, বাজা। অ ভাইফুত, তুঁই কি ইবারে কিছু গইত্তে লাইগ্যো না? হদে ইবারে কিছু গরিত্তে ন। তো কিত্তে লাইগ্যো দে? আবু তালেবে হদে বুঝিত ফারগি, আঁর ভাইফুত যেইল্যা নূর, খাজুর গাছও নূর অই গেইয়ে দে। আঁই বুঝিত ফারগি। চাচা, আজিয়াত্তুন খাজুর বেচা শুরু গরো, আজিয়াত্তুন ধরিবো দে আর জীবনত কইমতো ন। আজিয়াত্তুন ধরিবো দে আর জীবনত। উগ্গুয়া ছিরিবে দুয়া বার অইবো। আবু তালেবে হদ্দে, খাজুর নিজে তো খাআ শুরু গইল্যাম, এই দে বেচা শুরু গইল্যাম। ইমামুল আম্বিয়া যিন্দি গেইয়ে ইন্দি আর অভাব নাই তো। এইল্যা মা হালিমার বাড়িত গেইয়ে দে হালিমাতুস সাদিয়া, দুধু মা। ইবার অভাবও দূর গরি দিয়্যিল, ইবার দুধ বাড়ি গেইল গই ওই গাদির মইধ্যে, ঠিক নে? ইবার অভাব আছিল ইয়ান দূর অই গেইল গই, ইবা আস্তে আস্তে ফইসাওয়ালা অই গেইল গই। আঁর নবী যেত্তে কদম রাইক্যে, বড় গরি হঅ। আবু তালেবে হঅদ্দে, আরে, ঘরর সচ্ছলতা আই গেইয়ে গই। এন মহব্বত গরের দে হযরত আলীর মায়ে ফাতেমা বিনতে আসাদ। তইলে মা উগ্গুয়া গেইয়ে গই দে, মা আমেনা। মা আমেনা রাদিয়াল্লাহু তাআলা আনহা উগ্গুয়া গেইয়ে গই দে। ইয়া মা আর উগ্গুয়া ফাইয়্যে না? হযরত আলীর মারে ফাইয়্যে, ইবা বড় বেশি মহব্বত গরের। মহব্বত গইত্যে গইত্যে অ ভাই, কেঁডা বাছি বাছি মাছ খাবার, আঁর নবীরে হঅ চুর খুলিলে দুই দের, দুই যেত্তে দের, খুশি লাগের, ভালা লাগের, অভাব গেইয়ে গই, শান্তি লাগের। আঁর নবী গেইয়ে ফইয্যন্ত ঘর ইয়ানত এক্কান কি আই গেইয়ে গই? শান্তি আই গেইয়ে গই। হঠাৎ গরি অ ভাই, হযরত আলীর মা ফাতেমা বিনতে আসাদ আঁর নবীরে জানত্তুন বেশি মহব্বত গইত্যো দে। দেখের দে একদিন দুনিয়াত্তুন পর্দা গইল্যো, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আরে, আঁর নবীর চোগর ফানি লাইন ন ফারের, মা তো গেইয়ে, ইবার লাই অনইল্যা কা গইত্যা লাইগ্যো? আরে নিজর মার কবর হনে কুরগে চোগে ন দেখি। উম্মে আইমনে কবর কুরগে দে। আঁর মারে আবু আরামত কবরস্থানত দি আইস্যে দে ফথর মইধ্যে। আজিয়া আঁর মা ইবা মারা গেইয়ে দে, আঁই ইবার লাই এক্কানা মহব্বত দেখাইয়্যে না। কবর কুরার ফরে আঁর নবীয়ে হঅদ্দে লাশ ইবা এহন কবর গলাইবার টাইম, কিন্তু কবরে ডিস্টার্ব গরিবো। আঁই নবীয়ে চোগে দেখির, এডে রাজা মহারাজা অইলেও সাফ ইবা কিয়ল্লাই কি নাই? ন মাতর কা? মাফ নাই। আঁর নবী কি গইল্যো? কবর কুরার ফরে ইমামুল আম্বিয়া, নুরুন নবী, দয়াল নবী, মায়ার নবী, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর নবী দেদ্দে হযরত আলীর মা ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহার কবরর মইধ্যে শুয়ে গেলেন। আঁর নবী হযরত আলীর মার কবরত কি গেইয়ে গই দে? শুই গেইয়ে গই দে ইয়া, কবরত শুই গেল দে। ইয়া রাসূলুল্লাহ, এই ঘটনা জীবনত ন দেখি। উগ্গুয়া মহিলার কবরত অনে শুই গেলান দে না? হঅদ্দে শুই গেইয়ে দে ন। ওই ফিডার কথা কইদ্দে। ফিডা যেন আগুনত দিয়ে দে, জ্বালাইত ফারগে না? হঅদ্দে আঁই নবীর নুরানি জিসিম কবররে লাগাই দিয়ে দে, আঁর মারে যেন আর হনো ঝামেলা ন গরে মতো। কেয়ামত ফইয্যন্ত যেন আর হনো ঝামেলা ন গরে। নুরানি শরীর ইয়ান কবরত আগাত্তুন গোড়া বাজাই দিয়ে দে, এইল্যা হেফাজতে রাখি কেয়ামতর দিন যেন সোজা আঁই নবীর কাছে যাইত গই ফারে মতো। ইয়ান ভালোবাসার প্রতিদান, মার ভালোবাসার প্রতিদান, বড় গরি হঅ। আঁর নবী একদিন গনিমতর মাল ভাগ গরের, গনিমতর মানি যুদ্ধত ফাইয়্যে দে, যুদ্ধত জয় গরিয়েরে তো জিনিসফাতি, তলোয়ার, জিনিসফাতি, সরঞ্জাম ফাইয়্যে দে গুন, গনিমতর মাল ভাগ গরের। হঠাৎ গরি উগ্গুয়া মহিলা বোরকা ফিঁদি আইয়্যে, চেহারা দেখা ন যার। আঁর নবী গনিমতর মাল ইতারে ইয়ান দের, ইতারে ইয়ান দের। হঠাৎ গরি মহিলা ইবা দেখি আঁর নবী মাল ভাগ গরা বাদ দিয়েরে আমার রসুল দাঁড়িয়ে গেলেন। বড় গরি হঅ না। সাহাবায়ে কেরামে হঅদ্দে, যে নুরুন নবীল্লাই গোডা দুনিয়া দাঁড়িয়ে যায়, গোডা দুনিয়া আঁর নবীর কদমত ফরে, হয় না? সৃষ্টি জগৎ আঁর নবীর কদমত ফরে, গাছে বাঁশে নবীল্লাই সইদাত ফরে। আল্লাহর রসুল উগ্গুয়া মাইয়াফোয়াল্লাই, মহিলাল্লাই কা দাঁড়িয়ে গেল গই? এভাবে দাঁড়িয়ে গেলেন। দাঁড়াইয়ে তো দাঁড়াইয়ে, আদব গরিয়েরে, বনা আদব গরে দাঁড়াইয়ে না, আদব গরে। ইবা চান নবী, গোডা দুনিয়ার নবী অল ইবার ফিছদি নামাজ ফরিবল্লাই কিয়ামত ফাগল অই যাইতো। সাহাবায়ে কেরাম চাই লইলো, হাঁছে বরাবর যেত্তে আইস্যে। আইজো হনো সাহাবি ইবারে চিনেন না? এক্কা হঅ না। আঁর রসুলর হাঁদর মইধ্যে, কাঁধ মোবারকত এক্কান চাদর মোবারক আছিল। আঁর নবী খুলি মত্তর ইবার কদমর মইধ্যে বিছাই দিয়ে। বড় গরি হঅ না। ইমামুল আম্বিয়ার চাদর মোবারক উগ্গুয়া মহিলার কদমত। মাও আইলো, আঁর নবী একদম নরম অইলো, কপালত চুমা দিলো, হানে হানে কি হইয়েরে আবার গেইয়ে গই। আঁর নবী নয়নর ফানি ছাড়ি দিল, সাহাবা অলে হদ্দে, ইয়া রসুলাল্লাহ, অনে ন হইলে দে ইবা হন, ইবা হন? ইবার লাই অনে এইল্লা গরি তিয়াই লইলেন দে। মা আমেনা তো দুনিয়াত্তুন পর্দা মোবারক গরি গিয়ে বউত বছর। ইবা হন, ইবা হন মহিলা? উগ্গুয়া বেগানা মহিলার লাই এইল্লা গরি এত ইজ্জত গইল্লেন, নিজর চাদর মোবারক কদমত দি ফেলাইলেন দে। অনে সের মোবারক ইবার লাই যেন কোরবান দিবা ফান অইয়ে কি ন তো বুঝিলাম। ওরে আঁর সাহাবায়ে কেরাম, ন বুঝিলা না, ইবা হন ন চিনো? ইয়া রসুলাল্লাহ, আঁরা কেনে চিন্নম? ইবা এরি আঁর দুদুমা মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা, ইবা আঁর দুদুমা এরি, ইবা আঁরে দুধ হাবাই বড় গরি গিয়ে দে ইবা এরি, চাদর বিছাই দে ন, আঁর শরীলর চামড়া দিয়েরে যুদি ইবারে জুতা বানাই দি, তো আঁই নবীর ঋণ শোধ গইত্তে ফাইত্তাম ন। মা হদ্দে ইবার ইজ্জত ইয়ান এত বড়। এত বড় আল্লার নবীও মারে হইল্লা ইজ্জত গরি গিয়ে চঅ। আঁর বিষয় মা বাপ দে, আজিয়া এই তো শুরু ফইজ্জন্ত বুঝাই দি গেল। ওবা ঠিক নে? এবেলা আইয়ন। নবীর জগতত মাথা গরম ওয়ালা নবী ইবার নাম মুসা আলাইহিস সালাম। কাল্লামাল্লাহু মুসা তাকলিমান। কোরআন শরীফর আয়াত। যে মুসা আলাইহিস সালাম আল্লার লগে 1000 সুয়াল গইত্তো হদ্দে না? উন্না মাতর কা? ইবারে ডাক নাম দিয়ে দে মুসা কলিমুল্লাহ। মুসা আল্লার সাথে বেশি কথা বলার একজন নবী। মুসা কলিমুল্লাহ, আল্লার সাথে বেশি কথা বলার একজন নবী মুসা আলাইহিস সালাম। ইবা আল্লার লগে হতা হইতো, আল্লারে গোস্সা দেখাইতো, আল্লার লগে হতা হইতো। এইল্লা আরেকবার হইলাম, মুসা নবীর কাছে মানুষ দরখাস্ত লই যাইতো। মানুষ উগ্গুয়া হত্তুন দুঁরি আই, হইলাম দে না, দুঁরি আইয়েরে হাজির অইয়ে, "ও মুসা নবী, হডে যাইতে লাইগ্গো?" ইবা আরেক গরম। "ও মুসা নবী, তুঁই হডে যাইতে লাইগ্গো?" হদ্দে, "কুহে তুর।" কুহে? মানে তুর ফারত। আল্লার লগে কি হইতাম যাইদ্দে? হদ্দে, হতা তো আল্লায় আঁরার লগে হনদিন ন হইলো। এইসব। আল্লাহ তো হনদিন হতা আঁরার লগে, অনর লগে দে না। হদ্দে, আঁর এক্কান হতা আল্লারে হইত ফারিবা না? মুসা আলাইহিস সালাম হদ্দে, আঁই নবী হিসাবে, তুঁই উম্মত হিসাবে হইত ফারিবা, দরখাস্ত আছে তো। তো হঅ না, হদ্দে কি? হদ্দে আঁত্তু দুনিয়াদারি অসইজ্জ লার, এনে আল্লাত্তু আজিয়া ফুছার লই চঅ তো আঁই হদিন বাইচ্চুম। এইসব। ইবা ইয়া মাথা দুন লড়ি উডিল দে। আল্লাত্তু এক্কানা ফুছার আছার লঅ, আঁই হদিন বাইচ্চুম। তো মুসা আলাইহিস সালাম হদ্দে, ইন এক্কান হতা না। যাই যে দে জাগাত ইয়ান তোর হতা ফুছার লইলাম এরি। হদ্দে ফুছার লইবান দে না, আগে আঁর কান্দি শুরু গরিবা দে। এইসব। ইবা বড় মাথা গরম। শেষ পর্যায়ে মুসা আলাইহিস সালাম ফারত উইট্টে, কুহে তুর, কুহে তুর ফারত। উগ্গুয়া খাজুর গাছ আছিল, ইবা লেলাইন্না দি হতা হইতো বলে। এডে ফারর উদ্দি। ও আল্লাহ, আইবার সময় মানুষ উগ্গুয়া ধরিল দে, ইতে বলে হদিন বাঁচিবো, ইতে ফারর নিচে বই লইয়ে। এক্কান আগে ইতার হতা আন হই ফেলন চাই। আল্লাহ হদ্দে, ইতার টাইম অইলদে এক সাপ্তা, কি হাইবো হাই লইতো হঅ গই। এইসব। ইতার টাইম অইলদে কি হাইবো হাই লইতো হঅ গই। মুসা আলাইহিস সালাম হদ্দে, অইয়ে তইলে ইতারে আর হতাবার্তা ন হই লামি গই। লাইম্মে আর উইতে তো সই ধরি বই লইয়ে। মুসা আলাইহিস সালামরে সালাম দিল, আল্লায় আঁর সম্বন্ধে কিছু হইয়ে না? হদ্দে আল্লায় তো হইলে, উনিলে লোড লইত ফারিবি নি? হদ্দে আঁই ফারিবার লাই প্রস্তুত অই লই। হদ্দে তোর টাইম এক সাপ্তা। তোর টাইম? ও বাপ, আঁই আইজো ফুল জোয়ান, আঁই মনে গরি কি আরো 50-র উঅরে বাইচ্চুম। আরো 50 বছরর, আঁরে হনে হইয়ে ফালতু হতা ফুছার লইতো? কারণ আঁর তো এহন বিশ্বাস অই যাইচ্ছে দে, নবীয়েও মিছা হতা ন হঅ, আল্লায়ও কি ন হঅ। এহন তো আঁই মত হাঁসাই আঁর গান। এইসব। অবুক, আঁরে হনে হইয়ে বাইক্কা হতা ফুছার লইতো? কারণ নবীয়ে হনদিন কি ন হঅ? মিছা হতা ন হঅ। এহন আল্লায় হই দিয়ে ন সঠিক। আঁরে হনে হইয়ে বাইক্কা হতা ফুছার লইতো? ইয়ার উপায় কি? ইয়া উদু উদি ডর গলে গিয়ে দে ভাই। এইসব হঅর নেই। এইল্লা বউত। এইল্লা বউত বৈদ্য অল আছে দে, বৈদ্য অরি। বৈদ্য মানে জাদুঘর। ইতারা তাবিজ তাবিজ দিলে, হদ্দে তাবিজ ইবা গলাত দিবার সমত ফাঁডা ছলর হতা খিয়াল ন গরিস। উইতাত্তে ফাঁডার হতা খিয়াল ন আছিল। ইয়া উদু উদি খিয়াল গরাই দিয়ে দে ভাই। এইসব। তুই তাতিক্কে তাবিজ ইবা লই গেইয়্যে বৈদ্যত্তুন, ইবা গলাত দি তাতিক্কে কালা ফাঁডার কথা খিয়াল অইয়্যে। এহনো ফাঁডা ফুজা চলিবো দে না 18 তারিখ। আঁরার বউত মুসলমান এই হাইবার লাই ন যাইবো। ফুতের ফুতাইন। এহন গাইলে হাই গেইল গই। আল্লায় সারাই ফেলাই দে। কি ফাঁডা হঅর দে? ইবা হারাম ন অইয়্যে? ফাঁডা জায়েজ। কিন্তু ইবা এক কোবে ভগবানর নামে মাইরগে দে কি অই গেইয়ে গই? হারাম অই গেইয়ে দে, তুই আরাম গরি এঁডে কি হঅর দে? সারে, একজনে হঅদ্দে বউত নিয়ত গরি লাক্কি, আঁর বন্ধু আঁরে দাওয়াত দিয়ে দে। হাইলে ও ফুতর ফুত, এঁডে গোডা শরীল ইয়ান হারাম অই যাইবো গই দে। ঠিক নে? ইয়াল্লাই ফাঁডা দি আরাম ন গরিস। ইয়ান বেশি হারাম। তোঁয়ার বন্ধু বুলি, দাওয়াত দিয়ে বুলি, তুঁই যাইয়েরে এঁডে মজা ন মাইরগো। বুঝিবা দে গোডাক্কান, إنما المشركون نجس। আল্লায় কোরআন শরীফত হইয়্যে, মুশরিক অল অপবিত্র। মুশরিক অল, ইতারা জবাইকৃত জিনিস এগুনও হারাম। এইছে হঅন নি? ইতারা জবাই গরা জিনিস এগুন কেয়া এডে বিসমিল্লাহ ফরিগে না? ন হঅ না? ন ফরে। তইলে এই জিনিসুন কি আল্লাহ ইবা এই ফাঁডা লইয়েরে যে ব্যক্তি ফাঁডার গোস্ত হাইবার লাই, কে তোর মা তোরে উগ্গো ফেডর লই গোস্ত ন হা? তোরা কিল্লাই এডে সোয়ালর গোস্ত, ফাঁডার গোস্ত হাইবার লাই দুঁরর দে? এইছে হঅন নি? ঠিক হঅর দে ন যাইস গই। ইয়ান কি আল্লাহ। আচ্ছা যাক, তইলে কি হইলাম দে? ওই বৈদ্য। বৈদ্য শিখাই দের দে, তাবিজ গলাত দিতে হনোদিন কালা ফাঁডার কথা খিয়াল ন গরিস, ইবার তা এনো খিয়াল আছিল নে? উনু দুদি বাজাই দিয়ে দে গলত ভাই। তুই ইবা আতিক্কে গলাত দিতে ফাঁডার কথা চোগত আই গেইয়্যে। ইতে এন্ডে 1 মাস যার, 2 মাস যার, দে তাবিজর হনো গুণ নাই। ইতে দুঁরি যাইয়েরে হঅদ্দে, ওডা তোরে এদুয়া টিঁয়া দিলাম, তাবিজ হো, তোর জিনিসর গুণ হো। হঅদ্দে হনোদিন ফাঁডার কথা খিয়াল গইজ্জস না? হঅদ্দে মাথাত আইস্যিল, তখন তো হাই দিয়স। তুই তো হাই দিয়স, এডে আর কিছু গরার নাই। হাই, বৈদ্যর বৈদ্যালি বড় সিটিং। ইয়াল্লাই বরাত কদরর সাতজন ব্যক্তির দোয়া কবুল অইতো ন, এডার মইধ্যে 1 লম্বরত ধইরগে দে الساحر, জাদুঘর। ঠিক নে? আচ্ছা। দরুদ শরীফ ফরো, সালাতুন ইয়া। সালাতুন ইয়া। তইলে আইয়ন, ও, আঁই কি বুঝাইলাম দে, 7 দিন নে? ইয়ান নান সারি ফেলাই, তারফরে আসল আইবো এক্কান 7 দিন। ইতে হঅদ্দে 7 দিন হইয়ে দে, আল্লায় হইয়ে দে, ইয়ানো দলিল, মুসা নবী হইয়ে দে, ইয়ানো। কারণ নবী অল মিছা কথা, الأنبياء মাসুম। নবী অল মাসুম। শেষ পর্যায়ে কি গইল্লো ভাই? এই জবানাত হদু আল্লাহওয়ালা মানুষ আছিল দে ন? এই জবানাতও হদু আল্লাহওয়ালা, মিছা হাছা কথা ন হইতো দে ভালা মানুষ কি ন আছিল নে? এইল্লা বাছি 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 ভালা মানুষ হদু তোয়াই লইয়্যে ভাই। ও বা সলমার বাপ, হদে কি? সোমবার দিন আঁরো বাড়িত অনরে দুয়া হানার দঅত। ও বা আসিয়ার বাপ, সোমবার দিন আঁরো বাড়িত দুয়া হানার দঅত। ও বা মঙ্গলর বাপ, সোমবার দিন আঁরো বাড়িত দুয়া। এইল্লা বাছি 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 বুজুর্গওয়ালা মানুষ এরি, আল্লাহওয়ালা মানুষ। বেগ্গুনরে দঅত দিলে ইতারা হদে, তুই কিল্লাই এইল্লা দঅত দর? হদে ন ভাই, উন ফরদি হইয়ুম। এডে তো বাজার মইধ্যে উন টোঁইট্টের জালত বাইজ্যি। এহন যাইয়েরে ভাই, এন হানা ফাগাইয়ে দে। দঅতওয়ালা বুড়া আরা মানুষ, বুজুর্গ মানুষ গেইয়্যে, কিরে ওডা, একবারে তো তুই তো বিছাই ফেলাইয়্যস হানা একবারে। কিল্লাই হাবো দে? হদে হাইল, শান্তি লাআনি হ। হাইল। হাইয়েরে হদে ওডা খুশি লাইগ্যে। তোর হানা অবস্থা দেখি লু ঠান্ডা অইয়্যে। কিল্লাই হাবাইয়্যস হ, তোল্লাই এক্কান আত তুলি দোয়া গরি। হদে দোয়া কিল্লাই হাবাই ইয়ান টিয়ান হাইয়েরে মন খুশি অইয়্যে না হদে অইয়্যে। তইলে হইল্লা দোয়া গরা ফরে এইল্লা গরি গর। এই যে। উইতারও কিরগে আল্লাহ, ইতে যেত্তে বড় মহব্বত গরি হাবাইয়্যে, ইতার হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। বুইজ্জো? হাম অইয়্যে না? হায়াতও বাড়াই দঅ, রিজিকও বাড়াই দঅ। ইয়া হাবানর ফজিলত বুঝাই দে। ওয়াবি অলে তো নিজেও ন হা, মাইনষরেও ন হাবা। আঁরা জুলুসত ভাই, কেন হাবা? টেরাকত্তুন মারার দে হাবি না ন হাবি, হ ফুতর ফুত। এইসো, গোডা টেরাক ফুরাই ফুরাই লই যার দে হাবি না ন হাবি? হ। তুই তো ফোতা, বকিলর বংশ, তোরা ফাত্তি ন মইষ গরু, বড় বড় উন একমাত্র সুন্নি অলে হাইত্তারে দে। বড় গরি হ, ঠিক নে? ধরো বেডা, আওলাদে রসুল যেত্তে চোগে দেখি ফেলাইয়ে, ঘড়ি ছাড়ি দিয়ে, মোবাইল ছাড়ি দিয়ে, জেব ছাড়ি দিয়ে, জোতা ছাড়ি দিয়ে, আওলাদে রসুল চাইয়েরে মনে হদ্দে জান্নাতর নিশান ফাই ফেলাইয়ে। বড় গরি হ। তোত্তু এডে সোয়াবর নিয়তে যা ফইত্তো না, বেদা টেদা ন কই, দুয়া সাতার গিয়া সারা রইছে জোতা তোয়াবি দে। 2 বছর বই খাইত ফারিবি। তুই সোয়াব টোয়াবর নিয়তে ন যাইস। আচ্ছা, কন নি? সোয়াবর নিয়তে ন। দুয়া হদ্দুর কইলাম দে। দুয়া সাতার গিয়া সালা লই যাই শুধু জোতা তোয়াবি দে। কারণ 2 বছর বই খাইত ফারিবে গুন। যে যে দামি জোতা অল ঠেঙ্গাত্তুন ছাড়ি দিয়ে। আওলাদে রসুল দেখি ফেলাই মানে দুনিয়া ছাড়িগি। ঠিক নে? বড় গরি ক, ঠিক নে? সালাতুন ইয়া। অ বাজান অল, বিরক্তি লাগের না? আহা। আল্লাহ ইতে রিজিকও বাড়াই দো, হায়াতও, হাম অই গিয়ে না? আরে হাবানত্তুন বড় দোয়া আর কিছু আছে না রে ভাই? এই যে কন নি? ঠিক আছে না? হ্যাঁ, ইয়ারা 4 দিন্না গরি তো বেদাত কদ্দে। 4 দিন্না গরু ছঅল জরাই এক্কানা মাইনষরে হাবাই দে। হাবানত্তুন বড় ফজিলত আর কিছু আছে না? এই যে কন নি? নাই। বউত বড়। তইলে আইয়ন, ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? আত তুইল্লে না? আল্লাহওয়ালা দোয়া, الدعاء مخ العبادة। দোয়া ইয়ান কবুলিয়র মগজ, ঠিক না? আল্লাহ, ইতার হায়াতও বাড়াই দো, রিজিকও বাড়াই দো। হাম অইয়ে না, কও না? 15 দিন বাদে যাই, ও ভাই, মুসা নবীর সামনে ঘুরেদ্দে। নবী ইবার এনে মাথা গরম। মুসা আলাইহিস সালামর মাথা এনে, ইবা ঘুরেদ্দে 15 দিন বাদ ইবার সামনে। মুসা নবী কদ্দে, তুই আইজো ন মরস? তোর টাইম আছিল দে? তুই ন মরস না? হদ্দে আঁই কে কইতাম? তুঁই এনে আল্লাহরে কইবা। দেরি ন গরে মুসা আলাইহিস সালাম। এক কদম উরে উইট্টে গই তুর ফারত। অ হোদা, আঁরে কি বেইজ্জত গরাইবা না? আঁরে কি বন্দা অলর আতত, অনর বন্দা অলর আতত, আঁর উম্মত অলর আতত কি আঁরে বেইজ্জত গরাইবা না? অনে কই দিলান দে ইতে মরি যাইবো দে কদিন। ইতে 15 দিন বাদ আঁর সামনে আই ডান্ডা গুলি মারেদ্দে। কেন লার হ? ইতে ন মরিল কিয়া? আল্লায় কদ্দে, ন তো বুঝিলি, ও মুসা নবী, তুঁই যিয়ান কইয়্যো ইয়ানো দলিল, আঁই আল্লাহ যিয়ান কইলাম ইয়ানো। কিন্তু ইতে বিচকানে তো লাইন লাগাই ফেলাইয়্যে। ইতে আধা মাইজ্জাত কি লাগাই দিয়্যে? কি লাইন লাগাইয়্যে? কদ্দে ইতে আল্লাহওয়ালা মানুষ কদুয়া লই যাই, এন গলা গলাই দে ফেডত। ইতার আত তুলি দি দে, আল্লাহ, ইতার রিজিকও বাড়াই দো, হায়াতও বাড়াই দো। ইতার এন রিজিক বাইরগে দে, এন হায়াত বাইরগে দে। ইবা কদ্দুর নি ফোঁছাইর কইত ফাইত্তাম ন। বড় গরি ক। তইলে হাবান ইয়ান বউত বড় নিয়ামত। ইয়া 4 দিন্না বেদাত কইয়েরে তুই যে বাদ দি ফেলালি, তইলে কদুয়া সোয়াবত্তুন মানুষরে বঞ্চিত গরলি। ইতারা হাইত ন ফারের দে ভাই, আঁরা সুন্নি অলে চলের। উন্না মাতর কা? অনরা এক্কানি চাবি যও, বেগ্গুন বইয়ক। আর আলহামদুলিল্লাহ। হ্যাঁ, এক্কা সামনে আইয়ো, সালাতুন ইয়া। جس کا کوئی ثانی نہیں، وہ نبی ہمارا۔ جس کا کوئی ثانی نہیں۔ مصطفیٰ کی عظمتوں کا، مصطفیٰ کی حد ہے نہ کنارہ ہے۔ صلاتن یا۔ محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاتن یا۔ آقا آقا بول بندے آقا آقا، بولو آقا آقا۔ ذکر نبی تو کرتا جائے، ذکر نبی تو کرتا جائے، ذکر بڑا انمول۔ آقا آقا بول بندے۔ رحمت عالم پیارے آقا جدھر سے گزرا کرتے تھے، جدھر سے گزرا کرتے تھے، شجر گواہی دیتا تھا اور پتھر کلمہ پڑھتے تھے، پتھر کلمہ۔ نور خدا کے منکر اب تو اپنی آنکھیں کھول، آقا آقا بول بندے، آقا آقا بول۔ সুবহানাল্লাহ কও না। এক্কানা জুলুসর শুরু উগ্গা টান মারো। নূর নবী এসেছে, নূর নিয়ে এসেছে, নূর নবী এসেছে, নূর নিয়ে এসেছে। সেই নূরেতে সারা জাহান আলোকিত। বলো, সেই নূরেতে সারা জাহান হয়েছে। আসসালাতু। জোরে। আসসালাতু ওয়াসসালামু আলাইকা। নূর নবী নূর নিয়ে, সেই নূরেতে সারা জাহান। বলো, সেই নূরেতে সারা জাহান হয়েছে। আসসালাতু। মা আমেনার ঘরে দেখো নূরের টুকরা এসেছে। মা আমেনার ঘরে দেখো নূরের নবী। সেই নূরেতে সারা জাহান। বলো, সেই নূরেতে সারা জাহান। হাওয়া বিবি, হাওয়া বিবি এসেছে, মারিয়াম বিবি, আরে মা হাজেরা, আরে মা হাজেরা, এই মা আসিয়া, এরে হোরে গেলমান। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু। আসসালাতু ওয়াসসালামু আলাইকা। نور والا آیا ہے، نور لے کر، نور والا نور لے کر۔ سارے عالم میں دیکھو کیسا نور ہے، سارے عالم میں دیکھو کیسا نور چھایا ہے۔ آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیری آنگن نور بن کے گھر کا گھر سب نور ہے۔ نور والا نور لے کر، سارے عالم میں دیکھو کیسا نور ہے۔ بولو الصلاۃ۔ الصلاة والسلام عليك۔ সালাতুন ইয়া। শান্তি লাননি? ইমানের প্রকাশ। একমাত্র সুন্নি অকলত্তে শান্তি লাইবো দে। রবিউল আউয়াল মাস আইলে বুঝা যাদ্দে জান্নাতি কারা, জাহান্নামি কারা। মহরম মাস আইলে বুঝা যাদ্দে হোসাইনি কারা, এজিদি কারা। উন ন মাতর কা? মহরম আইলে বুঝা যাদ্দে হোসাইনি কারা, এজিদি কারা। আর মিলাদুন্নবীর মাস আইলে বুঝা যাদ্দে জান্নাতি কারা, জাহান্নামি কারা। ঠিক নে? বড় গরি ক, ঠিক নে? লাস্টর জুলুস গইল্লে, নবীরে সালাম দিলে, নারায়ে তকবীর, আল্লাহু আকবার, নারায়ে রিসালত, ইয়া রাসূলুল্লাহ কইলে বেদার লাগের। আর ফইলা বৈশাখ, মাইয়াফুয়া অল লই নাচি নাচি, মলই অলে ঢোল বাজাই বাজাই, ভাস্কর্য লই, ব্যাং লইয়েরে, বাঘ ভাল্লুক লই যে হাঁডর, ইবারে জায়েজ গরি ফেলালি, জুলুসরে হারাম গরি ফেলালি। তইলে তোরার মতো সেজদার গুয়া আল্লার দুনিয়াত আর আছে না? নাই। ঠিক নে? আহা, কবুল। ঝড় ফরনি ইয়ানো রহমত। আল্লায় দেইত ফাইল্লে ঝড় ঢালে। আল্লায় দোয়া কবুলর লাই কি ঢালে? ঝড় ঢালে। আল্লায় যারে মহব্বত গরে, ইতার ঘরত মেহমান ফাঠায়। আল্লায় যারে বেশি দে, ইতার ঘরত কইন্যা সন্তান দান গরে। ঠিক নে? এত মাইয়াফুয়া অইয়্যে বিলে কইলে যেন মাথার উদ্দি আসমান ভাঙি ফরিগিয়ে ফান। ইয়ানো ঠিক গরে ফুতে চারে। উন লই হডে যাইতাম, তুই তো মুর্দারত্তুন আজরাইল বাইশ অইয়্যস। কি বৃক্ষলতা মানবার দান, নারায়ে রেসালাত বলে করতেছে উৎসব। পশু পাখি বৃক্ষলতা মানবার দান, নারায়ে রেসালাত বলে। মরা গাছের ডালে ডালে ফুল ফুইটাছে, মরা গাছের ডালে ডালে। আজি ঈদে মিলাদুন্নবীর, আজি ঈদে মিলাদুন্নবীর মাহফিল চলতেছে, আজি ঈদে মিলাদুন। মরা গাছের ডালে ডালে, মরা গাছের ফুল ফুইটাছে, আজি ঈদে মিলাদুন্নবীর জুলুস চলতেছে, আজি ঈদে মিলাদুন্নবীর। আলহামদুলিল্লাহ, যথেষ্ট ওয়াজ অই গিয়ে। ওই, আর ন লইব ওয়াজ। এই আখেরি ফাইসালা মুসা আলাইহিস সালাম। হ্যাঁ, কি কইতে? কি কইতে? আখেরি ফাইসালা। কাল্লামাল্লাহু মুসা তাকলিমান। মুসা নবী আল্লাহর লই হতা কদ্দে, মুসা কালিমুল্লাহ। ভাই অল, খেয়াল গরিবো, মুসা নবী একদিন বড় দুঃখত্তুন আল্লাহর কাছে ফুছার লর, মন দিন গম ন লার। আহা। ওরে ঘরত যাইয়েরে মা হই ডাক মাইল্লে অন্তর ঠান্ডা অই যায়গই। মা ঘরত ন থাইলে দুনিয়াদারি অসার অই যায়গই রে ভাই। আজিয়া মা মরি গিয়ে গই দে প্রায় 2 বছর হাছার। যে ঘরর মইধ্যে মা থাইকতো, আইজো ফইয্যন্ত খবর অইতো। বারবার গরি আঁই ওয়াজে কালামে কই দে, জাহাঙ্গীর হুজুর, এডে হনো বড় হনো মুহাদ্দিস, মুফতি, মুফাসসির ন। একমাত্র আঁর মায়ে দোয়া গরি গিয়ে দে, দোয়া গরি গিয়ে দে, আল্লাহর ঘরত বই বই আঁর রসুলর রওজার ঢাকদি। আল্লাহ, ইবা আঁর ফোয়ারে আল্লাহ, তুঁই আঁর কবরর নিশান বানো। ইজ্জত গরি দোয়া গরি গিয়ে দে, মায়ে মহব্বত গরি গিয়ে দে, ইয়ানর দলিল দেখাই দে। চিন্তা গরন, মইশখালী কক্সবাজার বাইরে উজু গেল গই, মার ঘুম গেইয়ে গই, রাইতর 2টা 3টা বাজে। ইবা তো আগের যুগর মা, লেখাপড়া নাই, মোবাইল টিবি ন জানে। বউঅরে কদ্দে, বউ, এক্কানা মোবাইল লই টিপো না, আঁর ফোয়াবা হদ্দুর আইস্যে কিনি চঅ না, বুড়া অই গেইয়ে গই। আল্লাহ, মায়ে কল দিতো, ফুত তুই হডে? অ মা, আঁই ওয়াজত্তুন লাম্মি। তুঁই ঘুম ন যঅ ন মা? অ ফুত, তুই গেইয়স গই দে মইশখালী, তুই গেইয়স গই দে কক্সবাজার। আঁই যুদি ঘুম যাই গই, আঁর ফোয়ার ফথে ঘাটে হনো বিফদ আফদ অর নি? আঁই ঘরত বই বই আর তো মোবাইল টিভি ন জানি, তোল্লাই দোয়া গরি দেরি। উচ্চস্বরে বলুন সুবহান। হরে ফঁত উজু চাই থাকে দে মা। আজিয়া 2 বছর অইতে চাইতে আইবার হনো সুযোগ ন অয়। আঁই নয়া বাড়িত্তুন, ফুরান বাড়িত্তুন নতুন এক্কান বাড়ি বান্ধি। আইজো আঁর মা মরি গেইয়ে গই দে, আঁই বাড়ি ইয়ানত 4 দিন্না গরি আইস্যি দে, আইজো ফারা ন দি। অন্তরে ন মানের দে, এই মা দুনিয়াত্তুন কেনে গেল গই কইলজাত ডাং মারি। দোয়া গইত্তো দে আঁইয়েরে, 4টা বাজে, 3টা বাজে যেত্তে বেল দিতাম, বউ উডিবার আগে মায়ে উডি গেইয়ে গই। কিরে মা? অ ফুত আইস্যস না কইয়েরে ঘুম ন যানা, কি ঘুম লই উডা? চাই লই দেরি। আঁর নানাজান বড় আলেম আছিল মৌলানা মখলুছুর রহমান রহমতুল্লাহ আলাই, ইবা ক্যালকাটা আলিয়ার ডবল টাইটেল, কালালপুর ওহিদিয়া সিনিয়র মাদ্রাসার ইবা অধ্যক্ষ আছিল, বড় আলেম। এতে জামিয়া সোবহানিয়া মাদ্রাসা নয়, এত বড় মাদ্রাসা আঁরার ইয়ান। অ ফুত, কই দোয়া। অ মা, ঘুম যঅ। আঁর মা, ফোয়ায়ে জানিবো দে মার খবর। মায়ে কি খাইতো চার, কি লাগের, আঁই ফথত্তুন কিনি লইতাম। অ মা, এগুন এগুন আন্নি? দুরু বেডা, কিল্লে লাগের? না, মা তো বুঝিত ফারের। মায়ে কি আস্তে আস্তে গালত যেন উগ্গুয়া চাপ দেদ্দে, আঁর মনে অর দে আঁর জীবনর গুনা বিয়াক মাফ অই যার গই। অরে ফুত, তুই কেন আঁর এইল্লা আন্তাজ বুঝর? তুই আঁরে ইজ্জত গরর, তোরে গোডা দুনিয়া ইজ্জত গরিবো। হায়রে মা দুনিয়াত্তুন গেইয়ে গই। কিন্তু মার কথা আঁই ভুলিত ন ফারির। কবরস্থান গেলে চোগর ফানি লাইন ন ফারির। অবুক আঁর মা কইয়ে দে, ফুত তুই আঁরে ইজ্জত গরর, তোরে গোডা দুনিয়া ইজ্জত গরিবো। তোরে হনোদিন কেউ বেইজ্জত গরিত ফাইত্তো ন। কিন্তু হাজার শত্রু লাগিলে আল্লায় তোরে ছিঁড়ি ফাড়ি তুলি ফেলাইবো। আঁই মায়ে তোল্লাই দোয়া গর্গি, উচ্চস্বরে কঅ সুবহান। মার ঢাকত বইয়েরে কথা কইবা, মার অন্তর শান্তি লাইবো, মায়ে ধন দৌলত তোয়াইতো ন, মা তোয়াদ্দে এক্কানা সময়, ফোয়াত্তুন এক্কানা কি তোয়াদ্দে? আঁর ফোয়াবো আঁর ঢাকত বই দুইয়র কথা কইলে আঁত্তে শান্তি লাইবো। অ মা, কেন লাগের, ওষুধ ফত্তর আইন্নম নি? কইল্লা লাগে, শরীলত আত দিলে মাথাত আত দিবা, এক্কানা ঠেংগুন চিবি দিবা, মহব্বত দেখাইবা। দোয়া খুঁজা ফইত্তো ন, দোয়াগুন এনে অন্তরত্তুন বার অই যাইবো গই। উচ্চস্বরে বলুন সুবহান। হরে মা বড় নিয়ামত। জীবনত গেইয়ে গই দে, এহন কইত ফারি দে মা ইবা কি জিনিস আছিল। আঁর নবীয়ে কদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। যার ঘরত মা বাপ আছে, তার ঘরত আল্লারও জান্নাত আছে। যারা মারে ঘরত্তুন বার গরি দিয়ো, মা মরি গেইয়ে গই, বাপ মরি গেইয়ে গই, আঁর নবীয়ে কদ্দে ঘর ইয়ানত্তুন বড় উগ্গুয়া রহমত গেইয়ে গই। ইয়াল্লাই গৌসে পাক রদিয়াল্লাহু কদ্দে, আঁত্তে 10 ভাই থাইলে, 20 খানি 50 খানি সম্পত্তি থাইলে ভাই অলরে কইতাম দে, সঅ-সম্পত্তি বেগ্গুন লইয়েরে তুঁয়ারা ভাগ গরি ফেলো, কিন্তু মা বাপ দুনু আঁরে দি ফেলাইলে আঁই বেশি খুশি অইয়ুম। উচ্চস্বরে বলুন সুবহান। মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে আল্লার কাছে কথা কইবার লাই। মন দিল বড় শান্তি ন লার মুসা নবীত্তে। চোগর ফানি ফেলাই ফেলাই তুর ফাআরত উইট্টে, কাল্লামাল্লাহু মুসা তাকলিমান। ও বারি তাআলা, আজি এক্কান কথা কইতাম। আল্লায় কদ্দে, তুঁয়াত্তে কিছু কথা কোয়া ফইত্তো ন, আঁই আল্লাহ তুঁয়ারে কথা কইর। কদ্দে, ইয়ান কি কথা? কদ্দে, তুঁয়াত্তুন এক্কান বড় রহমত আঁই আল্লাহ লই ফেলাই। এনে এনে আঁত্তে শান্তি ন লাদ্দে। ও বারি তাআলা, এনে এনে আঁত্তে শান্তি ন লার, কি রহমত লই ফেলাইয়ো আঁত্তুন? আঁত্তে অস্থির অস্থির লাদ্দে এনে এনে। হদ্দে মুসা নবী, গত সপ্তাহ তোঁয়ার মা দুনিয়াত আছিল নিয়া? কদ্দে আছিল। এহন হডে? কদ্দে কবরস্থানত। তুঁই কিছু জানো না? অহন আঁই কি জাইন্যুম, তুঁই জানাইলে না জাইন্যুম। ও মুসা নবী, তুঁই যেত্তে তোঁয়ার মার ঢাকত বইতে, উগ্গুয়া নবীরে আল্লায়, উগ্গুয়া নবীরে সতর্ক বাণী দেদ্দে চঅ, যিবারে উগ্গুয়া তৌরাত কিতাব দিয়ে, এত্তর উগ্গুয়া নবীরে হঅদ্দে, ও মুসা নবী, তোঁয়াত্তুন এক্কান বড় রহমত আঁই লই ফেলাই দে, তুঁই হইত ফারো না? হইত ন ফারির, কিন্তু অশান্তি লাগেদ্দে ইয়ান বুঝিত ফারির দে, আঁত্তুন কিছু এক্কান গেইয়ে গই। ও মুসা আলাইহিস সালাম, তুঁই যেত্তে হনো মিক্কা যাইতা, তোঁয়ার মারে হইতা দে, ও মা, আঁই অমুক জাগাত যাইর। মায়ে তোঁয়ার মাথা ওয়াতাই দিতো, চেয়ারাত আত বুলাই দি হইতো দে, ফুজ্জা, আল্লার উদ্দি তোঁয়ারে হাওলা গইল্লাম। আল্লার উফর আঁরে তোঁয়ারে দি ফেলাইয়ে, দোয়া গরি দিয়ে। সঙ্গে সঙ্গে নবী দে, তুঁই নবী দে, আঁই লামকানত্তুন কুদরতর আত ইয়ান দুনিয়ার জবিনত দিয়েরে, তোঁয়ার মা আল্লার সুরত হই দিয়ে নাই ধরিয়েরে, তোমার মাথার উপর আমি রহমত হিসাবে, রহমতের চাদর হিসাবে আমি হাঁটাইতাম। যত বড় বিপদ আসুক না কেন, তোমার মার এই রহমতে ঢালের মতো দাঁড়িয়ে যেত। তোঁয়ার মা আল্লার সুরত হই দে, ইয়ান আঁই রহমত হিসাবে তোঁয়ার মাথার উদ্দি দুঁরাইতাম। কিন্তু তোঁয়ার মা যেদিন মারা গেইয়ে গই, রহমত ইন এদিন তোঁয়াত্তুন বন্ধ অই গেইয়ে গই। ইন কি অই গেইয়ে গই? এহন তোঁয়ার হত্তর হন্ডি বিফদ আইয়ে, ইন হনো নিশ্চয়তা নাই। কারণ তোঁয়াত্তুন উগ্গুয়া বড় ঢাল কি অই গেইয়ে গই? মাথাত্তুন গেইয়ে গই। ইয়াল্লাই যাত্তে মা-বাফ আছে, এহনো মনে গরিবা দে মাথাত উগ্গুয়া রহমতর ছায়া আছে। ঠিক না? ইয়ান আল্লার রহমতর ছায়া। ও মুসা নবী, তোঁয়ার বড় রহমতর ছায়া ইবা কবরত দি আইস্যো, গেইয়ে গই, ইবা কবরত গেইয়ে গই। এহন আল্লার সুরত হইন্না আর কেউ নাই। ও খোদা, এতক্ষণ বাদে না হতা ইয়ান হইতা লাইগ্যো দে। এইল্লা হতা যুদি আঁরে আঁর মা মরিবার আগে হইতা, আঁর মার কদম ধরিয়েরে আঁই আল্লার হাছে ফরিয়াদ গইত্তাম দে, আঁর হায়াত্তুন বেগ্গুন আঁর মারে দি ফেলাইবার লাই আঁই হইতাম। উচ্চস্বরে হঅ সুবহানাল্লাহ। মা-বাফ ইবা এত বড় নিয়ামত। বুঝত আইস্যে না? ইয়াল্লাই মা-বাফর লগে বেয়াদবি গরি থাইলে মাফ চাই ফেল গই, হাঁদো গই, মা-বাফ দয়ালু, মাফ গরি দিবো। ফাত্তরঅলা মন অইলেও গলি যাইবো গই। ফোয়ায়ে যেত্তে আঁজা বড়ি কদম বেড়াই ধরি ফেলাইবো, এব্বেরে তুরুদ্দি ফাআর হাডা গোস্সা আছে দে, তবুও মা-বাফর গোস্সা ফানি অই যাইবো গই। ঠিক না? আঁরে বিষয় ইয়ান দিয়ে, এই বিষয়র উদ্দি দীর্ঘ 2.5 ঘন্টা, 3 ঘন্টা যা ফারগি গরগি, এক্কান আঁর নবীরে সালাম দঅ। ইয়া নবী।